สวัสดีค่ะพี่น้อง สุผู้สุคน มื้อนี้สาวเจยบ้านหัวนาพาเลาะ พาเข้าโคกเข้าป่า น้ำท่วมค่ะพี่น้อง ป่าเห็ดละโงก เขาว่าเห็ดละโงกออกแต่น้ำท่วม น้ำห้วยทับทันหนุน สิหมานบ่น้อนี่เนาะ น้ำท่วม บ่พ้อเห็ดละโงก ดอกแรกแฮ่งหมาน เห็ดไข่เขียวค่ะพี่น้อง มื้อนี้มาสาย 3 โมงกว่า เฮ็ดบุญแล้วก็ออกมา โอ้ ไปบ่อนใดก็ได้ยินแต่เสียงเครื่อง เขาแห่บุญกฐิน แห่แบบเรียบง่าย ดอกงามๆ ค่ะพี่น้อง ที่สอง เห็ดข้าวแป้ง สวัสดีครับ สวัสดีเอฟซีและแฟนคลับ ทั้งในและต่างประเทศทุกๆ ท่านครับผม หลังจากทำบุญแล้วก็ลุยแล้วครับ หาอยู่หากินคือเก่าตามสเต็ปเดิมพี่น้อง เออ ทำมาหากินแล้วเนาะ อีกดอกหนึ่ง เผิ้งปองครับ มันหมานเด้อ โอ้ อีกดอกหนึ่งอยู่ไกลๆ พุ้นพี่น้อง ไป อู้ เต่า เนี่ย แข็งดีอยู่ เฮ้ย เห็ดละโงกบาน พ้อเห็ดละโงกบานครับ สามดอก หมุนไปก่อนพี่น้อง นี่ครับ บานแบบนี้สิล้างได้ส่ำบ่บุ ได้เบิด นี่ บ้านก็แบบบ้านๆ นี่แหละ ไปปิดขวัญ ไปเอาหมูตู้มัน อยู่ไสล่ะ เออ อยู่ตรงนานี่ละ อ๋อ โอ้ เป็นตามันเนาะพี่น้อง อยู่ตอนนาพุ่นนะ น่ะ ตัว บานแล้วพี่น้อง นี่ เฮ้ย เก็บเลย เก็บเลย อันนี้ดอกตูมครับ ดอกน้อย บ่ตูมดอกบานหรอก เอามันน้อย เผือกหวาน เผือกหวานครับ อันนี้ ไอ้ดอกสีเหลือง สวยงาม บ่ได้ขาเด้อพี่น้อง บ่ ขาบ่เอา เพราะว่ามันบ่มี อีกดอกครับ เห็ดเผิ้งหวาน นี่มาบ่ทัน โอ้ย เปื่อยก็มี บ่ทันเปื่อยก็มี เปื่อยแน่ ได้แน่ บ่ได้แน่แหละ ธรรมดาครับ ตูมเห็ดไข่ เห็ดหยังล่ะหั่น ตูมเห็ดไข่ โอ้ เห็ดไข่ขาวพี่น้อง เออ ตูมงามอยู่ ตูมนี่ นี่ครับ ตูมใหญ่ เผิ้งตองพี่น้อง เผิ้งตอง งามเลยดอกนี่ เผิ้งตองแต๊ ตองน้อย ช่วงนี้เห็ดเผิ้งก็สิหลายจักหน่อยครับพี่น้อง เอา เก็บ อ๋อ นี่ครับ เห็ดเผิ้งหวานอีกดอกหนึ่งพี่น้อง ดอกใหญ่ๆ งามๆ เลย นี่ ใส่ เอา แต่เขือบ นี่หวานคือกันนะครับพี่น้อง ดอกนี้ก็สิเฒ่าแน่จักหน่อย บ่เฒ่า นี่ นี่ครับ อันนี้ดอกพอดีพี่น้อง สำหรับเห็ดเผิ้งหวานนี่ ดอกนึง นี่พี่น้อง เก็บว่างหันบ่ได้ถ่ายครับ ย่างห่างกันโพด นี่ ผมย่างห่างสาวเจยโพด นี่ เทิงมีคนมาเก็บนำ หมู่บักใหญ่ หมู่บักใหญ่เลยพี่น้อง นี่ บ่แม่นเห็ดเผิ้งตองใด นี่ นี่ อันนี้รสชาติเป็นจั่งใด อันนี้นะ หวาน บ่ขมแม่นบ่ บ่ขม แซ่บ อันนี้หวานแซ่บ แฮ่งแต่เห็ดแหลงๆ จั่งซี้ อู้ มีแต่เห็ดเผิ้งคุณภาพเลย มันหมดเห็ดละโงก โอ้ มันก็ซ่างมันเถาะ ดอกบานซื่อๆ ดอกพี่น้อง เผิ้ง อู้ เอา ไป ลุยกันต่อครับ พี่น้อง อ๋อ หลังจากย่างมาได้สักพักพี่น้อง เดี๋ยว อิหยังอะ เดี๋ยวภาพนิ่งแล้วเนาะ โอ้ย เอา เอา เก็บมานี่ ดอกแรก โอ้ บ่แม่นดอกแรกดอก บ่ ดอกตูม ดอกตูมมันงามดอกพี่น้อง เอาเห็ดหอมนำ เอาเบิดครับ เอาไปลุ้นกันอีกพี่น้องว่าสิได้อีกบ่ รู้สึกว่าอาจสิพ้ออยู่ดอก แต่อาจสิบ่หลายพี่น้อง ขอให้พ้อก็ยังดี คนหาหลายเด้อ โอ้ เห็ดปวกบัดนี้ เห็ดปวกครับ สองดอก คนหลายครับ มื้อนี้คนหลาย จั่งใดจั่งหลายแท้ เสียงรถวุ่นวันวุ่นวันอยู่พี่น้อง ข่าวว่าป่านี่เห็ดออกหลาย คนแตกมาเลย ครับ เพิ่นมาแต่เช้าเพิ่นก็ได้เต็มตาครับ เต็มตามีแต่เห็ดละโงกอ้อยต้อยพี่น้อง บ่มีแนวอื่นเลยเพิ่นน่ะ ก็เลยพากันมานี่แหละครับ บ้านเพิ่น เห็ดเผิ้งเข้าครับ เห็ดเผิ้งด่างแห มา เออ เฮ้ย นี่ แม่นอีหลี พี่น้องเห็นดอกเห็ดบ่ คือใหญ่คักใหญ่แน่แต่เท้า เอา ให้นิ้วมืออู ใกล้สุดแล้วเด้นี่พี่น้อง โอ้ย เหลือง ผีมันเขาเอาไปเบิด เอาไปเบิดแล้ว เนี่ย ไหน อีหยัง นี่แม่อีกดอกหนึ่งเนี่ย เฮ้ย ไอ้สิเห็น โอ้ย มันใหญ่เอาโพด นี่เห็นบ่ ฮอยเขาจีบไข่ใหญ่นี่ แม่น เพิ่นเอาไปแล้ว อันนี้มันเพิ่งอันโพ หนองมัน แม่นครับ อันบานก็ดอกน้อยๆ นั่นล่ะพี่น้อง แปด เฮ้ย มาพี่ มาโลดหน้า ของดี ของดี ของดีครับ อันนี้ดอกใหญ่พี่น้อง เห็ดละโงกครับผม บานหนึ่งตูมหนึ่งครับ โอ้ เหลือง ใส่ละ เดี๋ยวเด้อ เดี๋ยวเด้อพี่น้องเด้อ ตามลงอีก มันคางาไม้ เอา เนี่ย เอา ข้าเก็บภาพนิ่งอยู่ครับ สิซ่าแน่ล่ะพี่น้อง นานๆ ทีได้เก็บเห็ดละโงก ขอเก็บภาพไว้แน่ ท้ายปี ครับ เอาไว้ ผม ไปนอนฝัน เขากลัวสิฮอดปีหน้า แม่น บัดนี้ก็ปีหน้าอย่างเดียวครับ บัดนี้ เอา คนซ่าแล้วพี่น้อง เพิ่นเริ่มกลับแล้วครับ แม่น พากันเข้ามาหลายๆ ก็ได้ผู้ละดอกสองดอก ได้หลายก็แม่นได้ป่นล่ะพี่น้อง กูแน่ มาไต่พายเรือมาไต่ แม่นครับ บ่ หาเห็ดซุมื้อนี้นี่ เพิ่นมาไต่ยามกลางคืน มาส่องไฟเอายามกลางคืน ส่วนมากเพิ่นสิมาส่องไฟ มันหาง่ายแล้วก็มันสิได้ดอกงามกว่า ตามที่เพิ่นบอกมาครับ ไปครับพี่น้อง หากันต่อ แดด อันนี้เห็ดเผิ้งลิ้นหมา ลิ้นหมาครับ อันนี้ นี่ครับ ใต้ท้องสีขาว ใช่ละ มา มา นี่ ต้องสังเกตดี ๆ นี่คือเห็ดเผิ้งขม นี่ครับ แต่แซ่บแซ่บ หวานอมขม โอ้ย ขมอมหวาน โอ้ย เนาะ เห็ดเผิ้งลิ้นหมาครับ นี่ ก้อยครับ แกงกะแซ่บ แกงกะแซ่บ ลวกกินกับน้ำพริกกะปิกะแซ่บ นี่ อันนี้ดอกงามพี่น้อง สวยงามครับ โอ้ย เดี๋ยว โอ้ย ปวดแอวเนาะ อย่าปวดนะ อ้าว ชัดๆ เลยพี่น้อง อุ้ย ปาดเอานะ มึงนิ้วเจ้าของเนี่ย อุ้ย งามสั่งเบิ่งใต้ท้องเบิ่ง สิเห็นสีแดงๆ ออกมา มันสิว่าเลือดเห็ด มันสิว่าอีกละ ปาด งามเด้อพี่น้อง งามเด้อ สองดอก สามดอกนี่ สุดยอดเลยครับ หามึงอีกกันนะ นี่ คือว่าหมานคือกัน หมานคือเก่า นี่ นี่เห็ดแซ่บๆ เห็นแล้วหมู่มัน ระวังเหยียบเด้อ โอ้ย อันนี้ก็บ่ทันนะ โอ้ เดี๋ยวเด้อ เดี๋ยวเด้อ ผมว่าจุ่มนี่บ่ได้เด้นี่ สิได้แต่จุ่มพุ่นล่ะ โอ้ย เบิ่ง เอาขึ้นมาก่อน นี่ เออ เห็ดเผิ้งลิ้นหมานี่ฮะ เห็นยาก ยากกว่าเห็ดเผิ้งตองอีกเท่าโตเด้อพี่น้อง หายากอีก เดี๋ยวเห็นยาก สังเกตยากครับ นี่มึงติล่ะ นั่น สีคือใบไม้เลย เป๊ะ คือกันเลยครับ แซ่บ แซ่บแฮง ยอมรับอีหลี แล้วเตยรับประกันได้เลย ใส่ เดี๋ยว ครับ โอ้ย อีพ่อ ใจสิขาด เปื่อยเบิด บ่เป็นหยังดอก โอ้ย ปีหน้าก็ได้ บ่ฮอดปีหน้าดอก เดี๋ยวก็ออกอีก อีกรอบหนึ่ง เดือนพฤศจิกาถืกฝนแน่ หันบ่เฒ่าเนาะ อู้ คันบ่เฒ่าเต็มตา เต็มตาเลยล่ะพี่น้อง หันบ่เฒ่า ไปเบิ่งอีกจุดหนึ่ง ไป เห็นแวบๆ เห็นแวบ ๆ ขับรถผ่านเห็นแวบ ๆ รุ่น แวบๆ สีอะไร สีขาว สีขาว จริงด้วย นะ จริงด้วย อีหลี ใส่ นี่ เห็ดไข่ขาวครับพี่น้อง เดี๋ยว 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 ออกจากป่า เดี๋ยว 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 เอา เอาเด้อบัดนี้ เอาเลยครับ นั่งมึงโดนไว้หรอก ปวดหลังปวดเอว เพราะแม่นนั่งมึงเหล็ก โอ้ย สุดยอด เกือบสิเต็มตาแล้วเด้นี่พี่น้อง เต็มตา เสียดายว่าซั่น เสียดาย เห็ดเผิ่งลิ้นหมา เห็ด ก็บ่เป็นหยังครับ ธรรมชาติเพิ่นจัดสรรให้เรียบร้อยแล้ว ไม่ว่ากัน ไม่เป็นไร เฮาหาเห็ดแบบยั่งยืนครับ กินนาน ๆ โอ้ย ผู้ใดชอบสิไปกอบเอาเห็ดเน่าดอกเว้ย เนาะ เก็บเลย เห็ดเผิ่งหวาน โอ้ย มันสิเห็ดเสีย เห็ดเผิ่ง เห็ดเผิ่ง มันสิจงไว้สิเหลือจักดอกแน่นี่เนาะ ยังบ่ อันนี้ดอกน้อยมันครับพี่น้อง เห็ดเผิ่งหวาน เห็ดเผิ่งหวานครับอันนี้ ดี ปาก เห็ดดิน เก็บหลายดอกแล้ว บ่ได้ขาย เผิ่งลิ้นหมา เบิ่งดอก ได้สิเหลียวเห็นเอา แสบๆ เลย เบิ่งทีละท้อง นี่ล่ะ ไปแกงให้พี่น้องแซ่บๆ นำกัน นี่ครับ หวาน ดอกกำลังงาม ๆ ส่ำนี้ล่ะดอกละคำ อุ๊ย ตัวนี้รุ่นงามๆ เลย นี่ จุ่มมัน หวาน ๆ ดอกพอดีคำเลย ดอกหวานจังซี่แฮงแต่แซ่บ โอ้ย สะอื่นสะออน แซ่บแท้ล่ะครับ กลับไปฮอดบ้านนี่ นี่ ดอกเพิ่นแนมบ่เห็นเหลืองเลย โอ้ หายาก ยาก ยาก ยากแฮง หากเหยียบเบิด ไม่ได้ขาย สองดอก ไม่ใช่ขาย เรียกแล้วเนาะ แนวกินของเขาเนาะ มันแซ่บเนาะ เออ ทั้งหวานทั้งหอม แต่ใดบ่เพิ่นเลียกิน ดี จงไว้ให้หน่อยหนึ่ง เป็นตอง อ๋อ บัดนี้เห็ดเผิ่งตอง บัดนี้พี่น้อง หลากหลายชนิดครับ พุ้นอยู่เหง้าไม้นั่นแม่นบ่นั่น นั่น นั่นแหม โอ้ หางเลยใบไม้ พุ้นดอกมันอยู่พุ้น ว่ามันเห็ดติ ไป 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 ไปเอา ปวก ปวกหลายเด้อ ปวก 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 กัดเจ็บดินี่ อุ้ย อุ้ย ฟังเสียง ฟังเสียง อุ้ย ขยับ ขยับไปไหมกัน สายโหด พอแล้วแหละ ไปเฮือน ได้หลายเติบละ หลายแล้ว มาคราวเดียว ก็เกือบเต็มตาพุ้นล่ะพี่น้อง หันแม่นได้เห็ดเผิ่งลิ้นหมาหมู่นั่นนั่นติ โอ้ย สุดยอด พูนตาเลย สิแกงกินเองแซ่บๆ เลย ไป ไป ไปเฮือนแล้ว ไปเบิ่งแกง อุ๊ย มา ไปครับ เนี่ย ยังได้อีกอยู่นะ เดี๋ยวสิแกง แกงให้เบิ่ง เอาเก็บเลยครับ เก็บเลย เก็บเลย ต่อไป อู้ พุ้น พุ้น ดอกหนึ่งแม่นบ่นั่น พุ้น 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 ตานั่น เป็นม่อนๆ อยู่นั่นแหม ตาเป็นผัวยาย นี่ นี่ หม่องปลายนิ้วผมนั่น นั่นเป็นม่อนๆ อยู่นั่น ใบใหม่ แม่นบ่ ไปเบิ่งใกล้ๆ กันน่ะ ของใจ ใบใหม่ น่า ใบไม้จังใด๋ นะ วิ สายตาหาเห็ดคักๆ นี่นี่เฮ้ย สายตาหากิน หาเห็ด หาเห็ด นี่แหม อีหลีตัว เห็ดคักๆ นี่นี่ เนาะ น่ะ หมาน สุดยอดครับ ว่าสิพ้อแล้วเบิ่งดอก ว่าสิย่างไปรถบ่ได้ไปจักเทื่อดอกพี่น้อง เห็นเห็ดเก่าแล้วครับ โอ้ นี่ดอกใหญ่พี่น้อง นี่แหละครับ สิได้ไปกลับบ้านไปแกงให้พี่น้อง ได้คิดอยากให้น้ำลายแตกให้จมน้ำก้น อุ๊ย อุ๊ย มันเมื่อยเบิดแล้ว เอาไว้ เอาไว้ อย่าไปบายมันดูหลาย ถมดินไว้เนี่ย เอา ไป พอแล้ว พอแล้ว พอ พอแล้วค่ะพี่น้อง พอแล้ว พอแล้ว หาตายัง นั่น มา เดี๋ยวค่อย เอา เอาไปหา ใส่ นี่ เฮ้ย นี่ โอ้ เอาเก็บเลยครับ เห็นแล้ว แดดปังๆ ผมเห็นแล้ว ผมเห็นแล้ว โอ้ย งาม ความจริง เห็ดเผิ่งตองนี่สิหลายอยู่ หากแต่บ่ได้หา พอแล้ว กลับไปพักผ่อนแหน่เนาะค่ะเนาะ ส่ำนี้แหละพี่น้อง เกือบเต็มตา จบคลิปไปเพียงส่ำนี้แหละเด้อค่ะ ขอขอบคุณทุกๆกำลังใจ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ค่ะ ลาไปก่อนสำหรับคลิปนี้ หมานๆ สวัสดีค่ะ ไปแล้วครับพี่น้อง ขอบคุณทุกๆกำลังใจที่มอบให้ด้วยดีเสมอมาครับผม คลิปนี้ลาไปก่อนครับ พ้อกันใหม่คลิปหน้า บ่แม่นอีกโดนดอกพี่น้อง อีกจักหน่อยนี่ละ สิกลับไปแกงเห็ดให้พี่น้องได้เบิ่งครับ ให้ได้คิดอยากนำกัน ลาไปก่อนครับ ขอบคุณครับ เห็ดเผิ่งหวาน เนี่ย เอาซั่นเอา แถม ของแถม ใส่ เอา นี่ เอามันคักกันน่ะ ย่างออกไปหารถพ้อเห็ดปวกหว่าง 300 ดอกมันกันน่ะ ทำคลิปใหม่เลย เอา ไปแล้วครับ สวัสดีครับผม